만약에 엄마 아빠가 우리 연애하는 거 알잖아? 우리 일거시 일초적으로 다 감시할걸? 비밀 지키자. 절대 들키지 말자. 숨고 숨기고. 요즘 배성료 인생 진짜 다이나믹하다. 기자님은 안 되는 일이라고 했어요. 내가 싫다고는 안 했다고요. 저 정반장님 별로입니다. 야, 강사모. 예? 눈물이 왜 켜져 있어? 안 해 두고 있니? 밤에 회사 아무도 없다며? 스베리코 좋은 대회. 이제 은근히 즐긴다 너. 즐거운 건 아직 시작도 안 했는데?